헬로우 안녕 원래 어저께 밤에 비오는 그때라는 노래를 불렀었잖아요 한국만 하고 와서 너무 아쉬운 나머지 오늘 한번 평일날 점심 그때를 노려서 한번 와봤습니다 어저께 밤새 내내 엄청나게 소가리를 했어요 체해가지고 이거를 먹고 공연을 할까 해요 이렇게 생겼어요 햇빛이 너무 역광인가? 안녕 자 저는 드디어 세팅을 했는데 바람이 장난이 아니에요 지금 동전까지 이렇게 올려놨고 말도 안되는 공연을 시작하겠습니다 점심시간에 한번 도전을 해볼게요 점심에는 과연 얼마나 벌 수 있을까? 기타가 어저께 비에 젖어서 말을 안 듣네요 옆에 있는 외국인한테 내가 홍대에서 유명한 뮤지션이라고 얘기했었어요 뻥을 넘으셨나? 아닙니다 저 어느정도 그래도 인지도 있잖아요 그죠 여러분 자 가겠습니다 오케이 스타트 어머나 암 서 있는 보이지 않은 그림직한 느낌 All dreams of my Friday Hey Oh my god 외로운 나는 신경 안 쓰는 이기적인 연인들 심심치 않게 눈에 걸린네 Oh thank you I was so so Oh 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 girl me Oh so wrong in my Friday Oh 해 주고 있어 Oh girl me Oh so wrong in my Friday Oh my god thank you Oh girl me Oh so wrong in my Friday Yeah Ooooooo Ooooooo 와우 바람 장난 아니다 와우 바람입니다 와우 바람 quello Oh, my God.